నేను నాగార్జున సాగర్ చేస్తే తెలంగాణలో 4 జిల్లాలు బాగుపడతాయి, ఆంధ్ర రాష్ట్రంలో ఉన్న 9 జిల్లాలు బాగుపడతాయి. ఈ లోపల ఎటువంటి నీళ్లు కూడా ఎక్కడికి పోకుండా ఆ నీళ్లు నేరుగా శ్రీశైలంలోకి నాగార్జున సాగర్కి వచ్చే పరిస్థితిని ఎలా తీసుకొని రావాలి అన్న అంశం మీద పూర్తిగా ఆలోచన చేస్తామని చెప్పి మరొక్కసారి కూడా చెప్తా ఉన్నా అధ్యక్ష. ఇంకో విషయం కూడా చెప్తా ఉన్నా అధ్యక్ష, ఎటువంటి పరిస్థితుల్లో కూడా ఇది మంచి జరగదు అని అనుకుంటే మాత్రం ఖచ్చితంగా అడుగును ముందుకు వేయం, మంచి జరుగుతుంది అంటే మాత్రం ఖచ్చితంగా అడుగును ముందుకు వేస్తామని చెప్పి మాత్రం ఖచ్చితంగా చెప్తా ఉన్నారు అధ్యక్ష. మనం ఈరోజు ఈ పొజిషన్లో మనం ఉన్నాం. మనం ఈరోజు తీసుకునే ప్రతి నిర్ణయం కూడా భావితరాలకు మీద వాటి ఇంపాక్ట్ ఉంటుంది. మనం ఈరోజు తీసుకునే ప్రతి నిర్ణయం కూడా ఒక నిర్ణయం తీసుకున్నందువల్ల దాని ఇంపాక్ట్ ఉంటుంది, ఒక నిర్ణయం తీసుకోకపోయినా దాని ఇంపాక్ట్ భావితరాల మీద కూడా ఉండే పరిస్థితి కూడా ఉంటుందన్నది మర్చిపోకూడదు అధ్యక్ష. ఎందుకు నేను ఈ విషయాలు ఇంతగా చెప్పాల్సిన పరిస్థితి వస్తూ ఉంది అని అంటే, నిజంగా వీళ్ళకున్న డౌట్స్ ఏదైతే ఉన్నాయో, ఏదైతే ఎక్స్ప్రెస్ చేశారో, తెలంగాణ భూభాగం నుంచి గోదావరి నీళ్లు తరలించడము అని అంటే ఆ భూభాగం నుంచి వచ్చే నీళ్లు మన దాకా వస్తాయా అన్న డౌట్ వాళ్ళు ఏదైతే ఎక్స్ప్రెస్ చేశారో, వెరీ జెన్యూన్ డౌట్. ఖచ్చితంగా దాన్ని మనం కూడా పరిగణలోకి తీసుకోవాల్సిన అంశం ఇది. నిజంగా అటువంటి డౌట్ ఏదన్నా ఉండి నిజంగా రాదు అని అనుకున్నప్పుడు, నీళ్లు రావు అని అనుకున్నప్పుడు ఇద్దరు ముఖ్యమంత్రులు దాన్ని ముందడుగు ఎందుకు వేయిస్తారు అధ్యక్ష? ఎవరు వేయించరు అధ్యక్ష. ఒక్కటిక్కడ నేను చెప్పాలి అధ్యక్ష. అధ్యక్ష, ఏదైనా కూడా ఎవరైనా కూడా రాష్ట్రానికి మంచి జరిగించే విషయంలో మంచి జరిగించాలి అని చెప్పి ఆరాటంతోనే ఎవరైనా ఏదైనా నిర్ణయం తీసుకుంటారు, చేస్తారు. మన రాష్ట్రానికి ఇది చేయడం వల్ల మంచి జరగదు అని అనుకుంటే అది ఎందుకు చేస్తాం అధ్యక్ష? చేయాల్సిన అవసరం ఏముంది అధ్యక్ష? ఖచ్చితంగా అది చేయం.